สวัสดีทุกท่าน ตอนนี้ผมก็มาถึงบ้านของคุณตาวิเชียรนะ แล้วนะพี่น้องเอ้ย บ้านของคุณตาวิเชียรก็จะอยู่ตรงปากทางเข้ากุสุมาลย์นะท่าน ก่อนจะถึงใจกลางเมืองอำเภอนะครับ ก็จะเจอบ้านของคุณตา เป็นหลังแรกเลยทุกท่าน ข้างหน้านี่มาดามมาหรือยัง มาดามมารอแล้วทุกท่าน มาดามมารอ โอ้ ลูกสาว โอ้โห ลูกสาว ติดอยู่บ่สายไฟ สาย สวัสดีครับ โธ่ หมาน้อยๆ นี่คือหลายแท้ละบัดนี้ โอ้ มันย่านคนเนี่ยตัวนี้ เออ ปลา ให้แล้วก็มันล้มหรือบ่อนน้ำ แมวหมา เออ น้ำเพิ่นบ่ใช้อีก เบิดแล้ว เอามาจั่งใด น้ำกระหายไหม เอาไว้ฟังในรถนี่นะ เออ เดี๋ยวขึ้นไปเยี่ยมไปยามตาก่อน ตา สวัสดีครับ สวัสดีครับผม คุณตา เออ ไปไหนกินแล้วบ่ครับ ครับ อยู่ดีมีแฮงอยู่ เออ จักจื่อบ่จื่อบัดนี้ เคยมาแล้วละ แต่ว่าอาจจะบ่จื่อ บ่ได้มาดุ ครับ เออ อัน มื้อนี้ที่มานี่ สิมาเปลี่ยนหลอดไฟให้ ครับอาจารย์ แล้วก็สิติดตั้งโซลาร์เซลล์ให้ ครับ หลอดไฟโซลาร์เซลล์ บ่ต้องใส่ไฟเฮือนอะนะ โอ้ เออ ไฟแสงอาทิตย์ค่ะคุณตาค่ะ หลอดพลังงานแสงอาทิตย์อะนะคุณตา เออ ครับ รู้จักแม่อยู่ ผมก็บ่ทันรู้จักแล้วอาจารย์ อ๋อ บ่ เพราะว่าติดตั้งในแสงอาทิตย์อะ มันสิส่ง แบบว่ามันใช้จากแสงอาทิตย์อะ มันก็สิมีไฟคือหลอดไฟคุณตาใช้เลยค่ะ เออ มันเป็นไฟฟรี มันไม่เปลืองไฟค่ะ มัน เข้าใจบ่ ที่บ่ได้จ่าย บ่ได้เสียค่าใช้จ่ายใดๆทั้งสิ้นนะคะ ไฟฟรี ไฟฟรีนะ ไฟฟรีค่ะคุณตา มันแจ้งหมดมื้อหมดคืนอะนะ คือของลูกสาวคุณตาก็มีอยู่หลอดหนึ่งข้างล่าง แต่คุณตามองไม่เห็นเนาะ เออ ครับ ตามนี้เนาะ เดี๋ยวให้คนติดให้นะคะ บัดทีนี้ อันเทิงเฮือนนี่กะ มันเสียเนาะคุณตาเนาะ หลอดนี่เนาะ ครับ สายไฟมัน ฮะ ประตูมันจะได้อาจารย์ สิออกได้อยู่ อะหยังนะ สายไฟมันตันประตูเจ้า ไอ้ อย่าเห่าหลายคนอ่ะ สายไฟมันตำประตู เอามันขึ้นไปเลย สายไฟมันขึ้นตำประตูคุณตา ประตูทางเข้าเฮือนแล้วครับอาจารย์ นี่บ่แม่นบ่ ตัวนี้บ่แม่นเสียนะ แม่นๆ ตัวนี้แหละ มีตัวเดียว เฮาก็ซ่อมตัวนี้แล้ว นี่ค่ะ นี่แหละ หลอดเดียวนี่แหละ เนาะ เดี๋ยวเพิ่นเปลี่ยนให้เด้อคุณตา หลอดหนึ่ง เออ คุณตาสิให้เฮ็ดจั่งใด หลอดไฟหยังตำประตูเดี๋ยวนี้ มันตัวนี้เด้ มันบ่เกี่ยวกับตัวนั้นบ่แม่นบ่ เนาะ ให้คุณตาเพิ่นลองเบิ่งดู ในเฮือนเพิ่นนี่ละ เออ เอา เพิ่นสิให้เฮ็ดจั่งใด เออ ถ้าบ่ขยับมีโอกาสตกเฮือนสูง อายุผู้เดียว เออ ไปแน่ เนาะ บ่ สายไฟอยู่นี่อาจารย์ สายไฟนี้ อ๋อ มันเป็นไงก่อน มันเข้าเฮือนยาก เข้าเฮือน อ๋อ ให้ เอาขึ้นเทิงๆเด้ เอาออกให้เนาะ โอ้ ได้ครับ เดี๋ยวผมสิเอาออกให้เด้อ ครับ โอเค เดี๋ยวจัดการให้ บ่มีปัญหา โอ้ สิให้เอาสายตัวนี้ออก นี่มันขวางเฮือนเพิ่นว่านะ ขวางประตูเขา เออ ได้ เดี๋ยวผมจัดการเก็บสายให้ เออ แต่บ่ต้องเอาออกเนาะ เก็บให้มันคักๆจักหน่อยเนาะ ครับอาจารย์ เออ เอา โอเค คุณตายังบ่มีคนมาซื้อเนาะ เตียงกับกระเป๋านี่เนาะ ครับ คนลูกเมียคน เมียไปโดนแล้ว เอา เดี๋ยวจะจัดการให้นะครับ ก็คือเอาสายตัวนี้ เก็บให้เพิ่นแหน่จักหน่อย เก็บสายคือบ่ให้มันระเกะระกะนะ เออ เอา นี่ทุกท่าน เดี๋ยวสิเปลี่ยนหลอดไฟตัวนี้ให้นะครับ เดี๋ยวอันหลอดตัวนี้เนี่ยเอาออกเลย แล้วก็เอาหลอดใหม่มาใส่ยกชุดเลย แต่ว่าเป็นหลอดใหญ่กว่าเก่าได้บ่นี่นะ เออ หลอดใหญ่ส่ำนั้นเลย ส่ำตัวเทิงนะ เออ อาจารย์อยู่ดีแม่ วันยืน วันยืน เออ เอา เออ เดี๋ยวเปลี่ยนให้ก่อนเด้อ จั่งอวยพรใหม่ เออ จักได้บ่ได้ เปลี่ยนซะก่อน เออ เดี๋ยวเปลี่ยนหลอดไฟให้เพิ่นก่อนพี่น้องเอ้ย เอาเทิงเฮือนก่อนเนาะ อันนี้เป็นหลอดไฟจากพี่รัฐเนาะท่าน เป็นอันหลอดโซลาร์เซลล์ พอดีว่าหลอดไฟเนี่ยมันมีอยู่นี่ อยู่บ้านอยู่แล้ว ของพี่รัฐอะนะ ก็เลยไม่ได้ซื้อใหม่ ตอนแรกว่าสิไปซื้อใหม่ เอ๊ะ ซื้อเฮ็ดหยัง มันก็มีอยู่นะ อยู่เฮือนนะ ว่าจะเอางบของคุณแม่ยุพินนั่นแหละ ทีนี้เงินมันก็สิเหลืออยู่ เดี๋ยวให้มาดามเอาไว้ไปซื้อข้าวให้คุณตากินไป เนาะ มันจะได้ไม่ต้อง อันนี้นะ ไม่ต้องเสียเงินซื้อใหม่อะนะ เออ มันบ่อร่อยก็เลยบ่เก็บไปขายว่ะ มันฝาดเด้ มันแซ่บ มันเปรี้ยว มันบ่แซ่บ แล้วก็ฝาดคือกันบ่ต้นนะ หาอุปกรณ์ หาคีบ หาอะไรก่อนพี่น้องเอ้ย ไม่ต้อง ตาเห็นดีก็คือว่าไปหาอยู่หากินตลอดกับคุณตา ครับ แล้วก็เขาวัดต้นเอาปราสาทอะ เออ เฮ็ดปราสาทเนาะ ครับ เออ เอา นี่เบิ่งนี่คุณตา หลอดไฟนี่ จับเบิ่งดูนี่ ครับอาจารย์ครับ เออ เอาลองจับเบิ่งดู ใหญ่อยู่บ่ โอ้ ครับ ครับ ยาวขนาดใด โอ้ ยาวเนาะอาจารย์เนาะ ครับ แม่น ครับ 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 พวกมาบัดนี้ก็แสงสว่างเลย โอ้ ครับ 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 เออ อาจารย์เลย